아 안녕하세요 안녕하세요 사진 잘 보셨어요? 저는 레슨 끝나고 이제 집에 가요 오늘도 한 진짜 평화로운 날을 보내고 운전해서 집에 가고 있어요 근데 제가 거치대가 없어가지고 핸드폰을 잡으면서 운전할 수 없잖아요 그래가지고 이렇게 그냥 아무렇게나 놓고 이게 얼굴이 보일 수 있는 최대의 방법이에요 이 정도? 여러분도 오늘 바쁜 하루 보냈어요 운전 조심히 잘 할게요 비가 와요 비가 내려 오늘도 아픈 비가 와 너를 보냈던 그날처럼 말야 피가 내려 하필 또 잠도 못 자게 아직인가 봐 난 아직도 널 기다린 근데 제가 생각해봤는데 저 진짜 SNS를 많이 사용하는 것 같아요 인스타 최근에 V LIVE도 했고 트위터도 하고 버블도 하고 근데 하나로 통일하고 싶은데 그날그날 뭔가 기분에 따라 조금 사용하는 게 좀 달라지는 것 같아요 V LIVE를 여러분들이 너무 좋아하셔가지고 V LIVE를 좀 앞으로 자주 할까라는 생각도 하고 있습니다 가만히 난 몰래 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 은혜를 보아요 사랑스런 날개 그댄 어디서 꿈가요 말하지 못한 채 나 손을 뻗어 보랏빛 날개 그대는 나를 보면 숨어요 어디든 자유롭게 놀아요 이 날씨도 그댈 위한 거예요 넌 나를 찾아요 그러면 그땐 어디든 있어 넌 나를 찾아요 쌍선 위에 머물러 잠시 앉아 쉬어요 설렘이 가득하죠 이 날씨도 그 기분까지도 들어가세요 해야죠 가 purely 어머니 성 systemic 나 아직 꿈이네 다시 한 번 내게 말해 다시 한 번 내게 말해줘 나를 사랑하는 나무의 어 으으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 으 사진 어때요? 제가 옆머리 뒷머리를 다 밀어본 게 사실 데뷔하고 나서 거의 이례적으로 처음이에요 이번에 좀 이게 새로운 모습을 보여드리고 싶어가지고 저도 처음에 진짜 적응이 안 됐거든요 근데 이렇게 시간이 계속 지나다 보니까 너무 편하더라고요 물론 많은 분들이 옆머리 뒷머리 있는 거 너무 좋아하시겠지만 그래도 이제는 좀 새로운 모습이 필요하지 않나 너무 긴 머리로 할 수 있는 스타일링은 너무 다 했다라는 판단 하에 제가 그렇게 했어요 여러분들은 그냥 좋아해 주세요 피곤하다 피곤하다 피곤해서 지금은 안 꼈지만 항상 가지고 다녀요 진짜 맨날 쓰고 다니고 귀가 너무 아픈데 계속 쓰고 다니면 어쩔 수 없어요 귀가 커서 그런가? 피곤하니 너가 좀 숨어 키도 못 타고 아니 길을 못 타고 아픈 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 비 오니까 진짜 안전운전하고 있어요 걱정 말아요 그대여 아무 걱정하지 말아요 우리 함께 노래합시다 세상을 다 가졌어 Little star tonight 밤새는 다 지켜줄 거야 진짜 의식의 흐름대로 노래한다 흐름대로 노래한다 흐름대로 노래합시다 흐름대로 노래합시다 아하 헛에 꿍버려 술 뱉게 하지마 넌 날 다시 못가져 Shut up and go away 뽕뽕뽕뽕 서는 더는 나의 지겹도록 말했어 좋고 좋는 악몽 이제 끝 더는 나의 지겹도록 말해 그리고 이 노래는 정말 너무 짧게 너무 짧게 너무 짧게 그리고 그대여 그대여 저녁 그대여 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 모든 걸 알아야만 할 테니까 숫자만 봐도 하루 늦어가는 맙다 가사가 뭐지? 지금 차 자동 세차 안에 들어가 있는 것 같아요 비 진짜 많이 와요 립스틱, 샤드웨어, 피콘, 나 라 라 라 라 라 하얀, 샴페인, 버블, 샤워 라 라 라 라 가사, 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 가사 우리 스틱, 스틱, が 굿좁, 공격 빨리 내 앨범 나왔으면 좋겠다 우 오 오 오 오 오 아 고마워 여러분들 졸렸을텐데 자정에 이렇게 뭐가 나오느냐고 잠도 못자고 기다렸잖아요 자정 말고 이제 막 한 8시 이럴 때 낼까봐요 아닌가 다 집에 가서 이제 식구 다 누웠을 때 나오는 게 낫나 어떤 게 나아요? Yeah, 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 yeah Oh, no, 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 no Listen, 느낄 수 있니 내 심장이 뒷질렀나 넷 나 너는... 랑? 랑? 랑인가? 내가 많이... 내가 많이... 내가... 놀랐다 며칠 전에 엑소 노래 1집부터 끝까지 쭉 들었거든요 너무 좋더라 일단 애들이 노래 뭐 다 잘해 찢겨진 하루 틈 사이 너는 조용히 다가와 어둠을 걷어내고 나의 잠 깨워 그리고 멀어져 열린 창문 전원으로 또 길을 일어나 No, no, no 밤공기가 아직 차가워 일어나 So, baby, hold on 널 혼자 두기가 걱정이 돼 그를 두고 너의 뒤를 따라가 쏟아지는 달빛의 샤워 그 황홀한 표정 난 못 웃기 없어 그림처럼 멈춘 네가 보여 그 시선 끝엔 다할 수가 없는 아낄 수도 없는 곳 숨은 위에 미친 건 그 사람이 아니야 이뤄질 수 없는 싶은 너의 소리 가까워질수록 더 아파질 테니 그 사람만은 Stop, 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 yeah 그 사람만은 Stop, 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 yeah 이렇게 매달이 널 애타게 불러 다가가지 마, baby 내 날개 외쳐지니 넌 아무 일 없던 것처럼 무슨 나를 향해서 보여도 가녀린 새하얀 가녀린 새하얀 가녀린 새하얀 너의 어깨가 고스란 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 뭐여? 얼른 날이 떨려 I'm telling you 잠시만 나의 곁에서 내려놓고 쉬어가도 돼 원동이 뜨면 달이 저무는 그곳을 따라 그때 날아가 Yeah 눈물을 내 I'm sorry I swear I can't I love you Tonight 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 다 멀어지지 마, baby 그 내게 가셔지니 그 내게 가셔지니 그 내게 가셔지니 그 내게 가셔지니 many, many, many one 외국 뭐지? 그댈 생각하며 여전히 따뜻해 그립다 말하며 그대 올까 나는 어쩌고 그대만 있네요 해주고 싶은 말 그대 그대 Oh, someone like you 듣고 있나요? Oh, someone like you 어디 있나요? 꿈속에서 그댈 만날 수 있다면 좋겠어 나의 그대 나의 그대 Love you 알아봐도 그대 그저 바라보고 있어요 언제라도 내게 와요 그댈 기다리고 있어요 그대요 가사가 뭐지? 가사를 모르겠네 가사를 모르겠네 가사를 모르겠네 곁에 있었던 사실을 절대로 잊지는 마 가사를 모르겠다 가사를 모르겠다 가사실보 Ich 가사실보게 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 한글자막 by 한효정 한때는 부담스럽던 네가 또 매일매일 눈에 보이던 네가 내게 걸린 건가 내게 맡긴 건가 너의 장난을 한 번만 더 물어봐 하나는 누가 제일 좋냐고 또 매일매일 누가 보고 싶냐고 네 이름을 말할 수 있는데 요즘 넌 바쁜가 봐 한글자막 by 한효정 한글자막 by 한효정 저 다 왔어요 지하주차장이에요 오늘도 힘들었다 여러분들도 오늘 안녕히 주무시고요 내일도 좋은 하루 보내요 내일 낮에 아니다 내일 아침에 사과랑 고구마 먹을 건데 그거 버블에 찍어서 올릴게요 그럼 저는 갈게요 저는 갈게요 내일 만나 안녕 굿나잇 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 완암 안녕 잘자 예쁜 꿈 꿔 안녕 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 다음 영상에서 만나요.